দামে তরকারি বিকের, কিন্তু কাস্টমার নাই। পানির দামে তরকারি বিকলেও মানে খাওরা অকল নাই। আপনারা দেখরা, খাওরার সংখ্যা কম আর বেচরার সংখ্যা বেশি, তরকারিও বেশি, যার ফলে তরকারি আটাত এখন আর মানুষ নেই। এখন সবর বাড়িঘরর সামনে তরকারি অইগেছে, এর লাগি মানুষ তরকারি বাজারো আইরা না। কই রে, ও যাও কি কেনে দে? নাগা মরিচ লইয়া আও। তরকারি বুলে পানির দামে মিলের, হাছা নি? একবারে বিকের না। কেনে? অবস্থা অই গেছে, অবস্থা অই গেছে ভাই। অত তরকারি আইলো কই থাকি? আগে তো আছিল, মাল কম, দিলাম বিকছে, এখন মাল আস্তা বাজার ভরা। ও দেখউক্কা, টমেটো মুটো কিচ্ছু বিকে না। 25,000? 25,000। টমেটো কত করি বিকের এখন? টমেটো 2 টেকা কেজি। 2 টেকা করি কেজি বিকের নি? জি অয়, 5 কেজি 10 টেকা আপনার। ইয়া মালিক, এর পরেও বিকের না? এরপরেও নেন না। আর ইটা তুমি যে বিচি বেচরা, বিচি কত করি? বিচি আপনার অল্প পয়সা এখন। কত অল্প? 50 টেকা, 60 টেকা। ও 50। ইটা দেশি বিচি না, ইটা ওটা তোমার hydraulic? Local, local, local. Local নি? দেখো। ভালা আছো নি? লোকাল। আর নাগা মরিচ কত করি কেজি? কেজি আপনার ইটা কেজি বিকে না, তো ইনো দুইটা এটা অইয়া বিকে, এক আলি বিকে। কেনে কেজি নিলে কিতা অয় মানষে? কেজি খায় না নি মানষে? কেজি নেয় নাই, no. এগুলো লোকাল। আলি কত করি? আলি ইটা 15 টেকা। ইটা কিতা চাচিয়ে লাগাইছইন নি বাড়িত না কিতা? অয়, অয়, ইটা বাড়ির মাল। বাড়ির মাল নি? আজ ন মাল আইলো। আজকে নি? ইটা গাছর নি? জি, জি, গাছর। জি, গাছর। কোন গাছর? কোন গাছর ইটা? পয়লা গাছর। ওটা জাম লাগাইছো রে বাবা। কোন গাছর কইয়া? পয়লা গাছর, পয়লা গাছর। ইটা চাচিয়ে পানি দিছলা নি গাছো না তুমি দিছো? না, আমরা দুইজনে মিলিয়া দিছি। তে তো বাগ দিও নি বাড়িত নি। বড়ই কত করি? বড়ই আপনার 70 টেকা। তে আর পানির দামে বিকলো কিলা, এত দাম দেখি। না, বড়ই সবর দরকার। সবর দরকার নি? সবর দরকার বড়ই। ও, গরম আছে নি? জি। গরম লাগে নি এখন? জি, এখন গরম লাগে। তে তো গরমর হাওয়া আছে। কিতা বা খাইলায় নি একটা না কিতা? খাইছি না। তে? খাইতায় নি? না, খাইতাম না। খাইতায় নি? চুলাইয়া 5 টেকা নষ্ট করলায়, 50 টেকা কেজি, একটা 5 টেকা। যাই হোক, আপনারা দেখরা টুকর বাজার, ঐতিহ্যবাহী টুকর বাজার, সবজির সেরা বাজার, সবজির লাগি অইলে টুকর বাজার একবারে ফার্স্ট, কিন্তু এখন হস্তা। টুকর বাজারর সবজি একবারে হস্তা এখন। আপনারা দেখরা বাজারর লগেও, দেখো, কত সুন্দর সুন্দর সবজি, কাঁচা সবজি, তরতাজা সবজি। কিতা বা কত করি কেজি? কত করি? অনু হুনলাম বেটায় কইলা 2 টেকা কেজি। 2 টেকা নি? ইখান কল্লা দি কয়, মুখ দি কয় 10 টেকা। ইটা কোন জাগার? কান্দিগাঁওর নি? কান্দিগাঁও থাকি আইছস নি? তুই আইছস নে? কত রে হাইড্রোলিক কেজি? ইটা দেশি না হাইড্রোলিক? হকল দেশি নি? আর ওটা যেটা বান্ধায়? হাইব্রিড। হাইব্রিড। ইটা তো ঘ্রাণ নাই, না নি? ইটা কত করি বেচা লাগে কেজি? 30 টেকা কেজি। 50 টেকা নি কেজি? ইটা তো হস্তা আছে। হস্তা আছে না নি? যাই হোক, তরকারির অভাব নাই, কিন্তু মানুষর অভাব, কিনিয়া খাওরার অভাব, দেখরা নি অবস্থা। না কিতা? খাওরা কম না নি এখন? কিতার লাগি? আচ্ছা, খাওয়া বাদ দিলাইছে নি? খাই রো। বাদ দিলাইছে নি? খানি বেশি অই গেছে না কিতা? তরকারি বেশি আছে। তুমি কোন জাগা থাকি আইছো? কোন মোল্লার গাঁও? তার দুলাভাই বাড়িত থাকে নি? আর তুমি? তো তুমিও থাকো তোমার নানা বাড়ি? আচ্ছা, তো ঠিক আছে, বদলি গেছে। যাই হোক, কিতা খবর? বাখর বিকের নি? দাম নু কম অখন? না ভাই, দাম বাড়াই বেশি। দাম কিলা বেশি? ইটা কত করি? 40 টাকা, 50 টাকা বিক্রি। কেজি নি? ইটা 200-300 টাকা কেজি বিকে, আর 40-50 টাকা বেশি নি? নাগা কত করি বিকে কেজি? না, কেজি না, ইটা আলি। আলি বেচো নি নাগা? ও, 10 টাকা আলি কয়, আর কোনটা না। আলি নি? আলি 10 টাকা, এবার অত নাগা পাইলা কিলাতে? জন্তার নি, আওতাও জন্তার নি? ডুঙ্গি কত করি? 10 টাকা। যাই হোক, তরকারির অভাব নাই, মানুষর অভাব। আর তরকারি হস্তা আছে, কবি উবি ইটা হস্তা। ও দেখউক্কা, কাস্টমার খুবই কম। কবি কত করি বেচরায় রে চাচা? কবি কত করি বেচরায়? কাস্টমার বুলে নাই, হাছা নি? কম নি? লওয়া নি ইতা আপনার না কিতা? খেতর নি? কত সুন্দর তরতাজা মাল দেখো, অইলে কাস্টমার নাই, সমস্যা অইলো গি অখান। হ্যাঁ, বাইগন? ইতা বাইগন নি? তে কোন জাগার? কেজি কত করি? আলতাফ হুসাইন, হাবিবুর রহমান, ভালা আছি ভাই। যাই হোক, আমরা আজকে দেখাইরাম টুকর বাজার থাকি সবজি একবারে হস্তা। সবজির বাজারো কাস্টমার নাই, খালি সবজির ব্যবসায়ী যারা আছইন তারা আছইন। ও দেখো, সবজির মাজন সাবে কিরা খাইরা কাস্টমার না পাইয়া। তবে খুব খসখসা সবজি, খুব সুন্দর সুন্দর সবজি। দুঃখজনক অইলেও সত্য যে সবজি এবার বেশি অইগেছে, বেশি অওয়ার কারণে কাস্টমার কম। কত হস্তা দেখো কবি, এবার যে হস্তা অইছে সবজি, ইলা হস্তা মনে হয় গত বছর আছিল না। কত করি বাইঙ্গন? 15 টেকা। দেখরা নি, মাত্র 15 টেকা কেজি। ইটা নিয়া খালি বাজি খাইতা খেছিয়া। ইটা খেতর নি চাচা? ইটা কত করি বেচা লাগে? 10 টেকা। হয়, হয়। ই সময় ইটা অত হস্তা বেচবা, ইলা ভাবছিলা নি রুইবার সময়? হ্যাঁ? মানে যে সময় খেত করছিলা, ই সময় তো ভাবছইন না যে অত হস্তা অইবো, কারণ গতবারও তো ইলা হস্তা অইছে না। ইবার লস অই যার নি খেতে আর জয়? খালি লাউয়ে নি? ইটা কত করি বেচা লাগে অখন? ওটা লাউ নি? কত সুন্দর লাউ, ইটা লাউ তো 60-70 টেকা, 80 টেকার কম বিকছে না। কয়েক বছরর বাদে ইটা দেখছি না। যাই হোক, অইলে ইবার খেতার যেরা আছইন, এরার লস, আর যেরা খাওরা, এরার লাভ। 2 টেকাও আপনে নেন না কেজি। তে তো অখন ফালাইবারও জাগা নাই, ফালাইলেও মশা মাছি অইযিবো। বউত বিপদো আছইন না নি? টেকা পয়সা নষ্ট করিয়া। হাবিবুর রহমান, পার্সেল দেওয়া যাইবো নি? পার্সেল দেওয়া যাইতো নায়, সবজি পার্সেল দিবায় কিলা। যাই হোক, চাচায় বাগা করি বইতা। চাচা, ইটা বেগো কতখান? কত করি ইটা? 110 টেকা কেজি নি? ও, চাচারটার দাম আছে বা। চাচা 110 টেকা ছাড়া কেজি বেচতা নায়। যাই হোক, অউ দেউক্কা, টমেটো 2 টেকা, 3 টেকা বিকের। চাচা, কিতার কবি কিতা বেচিছো নি ইবার? কবি বেচতাম না রে বাবা। ইবার হস্তা অইগেছে নি? লস অইবো না কিতা? লস না, 19,000 টেকা করছি। হ্যাঁ। এখন তো 19 টেকা, এখন কত টাকা হারাইছে? এমনে কত করি বিকের ইতা? এখন তো 10 টেকা বিকে, 5 টেকা বিকে, 10 টেকা বিকে, তো আমরা দাম না থাকি। সে তো বেটা, সরকারে দিবা নি বা আমরা সরকারে তো আসলে কৃষি ঘাটতি দিবার লাগি তো বিভিন্ন পদক্ষেপ নিরা। কারণ আপনারা যদি সুযোগ থাকে বিভিন্ন ইউনিয়নে গিয়া আবেদন করউক্কা যে আমরা তো ইবার লসো পড়ি গেছি। সরকার তো সব সময় আগুয়াইল সব জাগাত। সরকারে তো খালি কইলে আমরা সবজি খেত করতাম, মানে করিয়া তো আমরা লসো পড়ি গেছে। লসো পড়লাম, আমরা ওটা আপনে ইউনিয়নো যাউক্কা, গিয়া কউক্কা বুলে আমরা তো লস অই যার, এখন কিতা করা যায়, কত টেকা খরচ করলাম। যাই হোক, কৃষি খেত যারা করছইন ইবার, ইবার লস খাইলিছইন। যদিও ভাবছিলাম প্রথম দিকে যে পানি বারবার আওয়ার কারণে হয়তো কৃষি খেত অইতো নায়, মানে সবজি অইতো নায়, কিন্তু 5 কেজি 80 টেকা, 5 কেজি 80 টেকা, কত করি কেজি? ইয়া মালিক। ওবা চাউক্কা, কত সুন্দর উরি, ইটা 60-70 টেকা, 80 টেকা কেজি বিকার কথা। উরি জাতর মাঝে সেরা জাত অইলো গি, না, ইটা কিতা কয়? আয়না উরি, সেরা আয়না উরি। তো যাই হোক, বাজারর অবস্থা খুবই খারাপ, সবজির বাজারর অবস্থা খুবই খারাপ। হ্যাঁ, চান উঠছে না বা অখন দিন। ও, কত বা, কত করি কেজি পেঁপে? কত করি? ওবা চাইয়া কও। ওবা চাও, তে 15 টেকা কেজি নি? তে কে খেত করছে, তুমি করছো নি? হ্যাঁ? আব্বায় করছইন নি? আচ্ছা, আচ্ছা। যাই হোক, আমরা আজকে সবজির বাজার। কত করি বেচরায় কেজি? কেজি নি? ইয়া, এগুন লইয়া আওয়াও তো লস অই গেছে। ও যে ভাড়া দিছো, ওগুনও মনে বার অই যাবে। আউসা তো না আইলাম বা ভাড়া দিয়া। হ্যাঁ। 100 টেকা ভাড়া দিয়া আইলাম। কিতা খবর? ভালা আছো? ও তো ভাই। আর বাজারর তুলা ইতা কইতো। কিতা করবা রে বাবা, অখন চাচিরে কুনু সুরত বুঝ দিলেই অই গিয়া, বুলে কিতা করবা, আছে ভুল করলিছি বাজারো গিয়া। বুঝছো নি? আমরা রোজ, রোজ 70-80 হাজার লস, কুনানো ই খেত করছো? দনপুর, দনপুর কুনানো খেত? গাঙ্গর পারো নি? ইয়া, ইটা তো বাদে করলায় কেনে, আগে করলায় না কেনে? হ্যাঁ। যাই হোক, আসলে খেতার যারা আছইন, তারা খুব লসো আছইন। আর এরা কিন্তু এখন এই যে খেত করছইন, এগুন ফালাইবার জাগা পাইরা না। ভালা আছইন নি আপনে? নিজর খেতর নি? এখন কিতা মূল উঠবো নি কুনু সুরত? গোসাই মাঝে তুলতা পারতা না নি? ইটা কিতা পারতা, বাটিয়া দিলাও সওয়াব অইলো মনো করলে। বাটিয়া দিলে নেয় না নি মানষে? এ তো বাটিয়া দেওয়ারও জাগা পাইরা না এখন। গাড়িওয়ালা যাইলে কইবো 100 টাকা দেবো, 100 টাকা বিক্রি নেই। কত টাকা, কতখান করছিলা খেত? ওরা আড়াই কিয়ার। আড়াই কিয়ার সারাউ ওলা কম দামে লসো পড়ি গেছইন নি? আগে বার অইছে না নি? আর বাঙ্গন? ওলাও নি? যাই হোক, প্রচুর সস্তা অই গেছে গিয়া সবজি। আর যারা খেত করছিলা, খেতার যারা আছলা, তারা খুব লসো আছইন। আমরা আজকে এই যে ভিডিও দেখাইলাম, দেখানির কারণ অইলো গি একটাউ যে সবজি বাজারো মানুষ নাই, আর অথচ এই যে সবজিগুলা একবারে ন্যাচারাল সবজি, এলাকার সবজি, লোকাল গ্রাম অঞ্চলর সবজি। আর টুকুর বাজার থাকি আস্তা সিলেট জুড়িয়াও সবজি যায়। সকালে বিশাল বাজার থাকে, সবজির বাজার, কিন্তু ক্রেতা নাই। তো যাই হোক, আমরা আজকে সিলেটর ম্যাগাজিন টিভি থাকি আপনারারে যে ভিডিওটা দিছি, আপনারা অনেকে দেখবা, শেয়ার করবা, সবরে দেখার সুযোগ করি দিবা। আর সবজি সস্তা এবং বালা সবজি নিতে অইলে টুকুর বাজার থাকি নিতা পারবা। যদি আশপাশ এলাকায় বাড়ি থাকে, টুকুর বাজার আইবা, টুকুর বাজার থাকি আইয়া আপনারা নিবা কি। আপনারা ধন্যবাদ। 21শে অফার, নতুন সংযোগ আকাশ বেসিক 840 টাকা এবং আকাশ